어떻게 잘해줬어 감사합니다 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 봄놀이 달놀이 봄놀이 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 늘놀이 산놀이 엄마 아빠 손목을 다고 들이자 산으로 놀러 가자 비둘자時候 대게 뭐냐 인 whose 감사합니다. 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 네, 정말 감동적인 무대였습니다. 매일 아침마다 우리 어린이들이 열심히 연습했던 시간들에 좋지 바라는 것 같습니다. 나는 사랑스러운 태극기야. 자유롭고 정의롭은 대한민국의 그동안 영광을 믿고 충성을 다갈 것을 굳게 하십니다. 동일한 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 네, 모두 자리에 앉아주세요. 이어서 원장님과 졸업생 학부모님을 축하 듣겠습니다. 먼저 우리 친구들의 졸업을 축하하는 원장님과 축하 듣겠습니다. 졸업생 모두 자리에서 일어서 자, 원장님께 인사 여러분, 모두 자리에 앉아주세요. 안녕하세요. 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 이제 오늘 인사드리면 또 어디서 볼지 모르겠어요. 지나가면 마크루트 아줌마가 아니라 호텔이서 완성되었다고 어디서 당신들이 지나가서 볼지 가시고 마트에서 만나면 즐겁게 인사해 주시고요. 우리 친구들 축복하기요. 우리 부모님들 그동안 3년동안, 2년동안, 2년동안 너무너무 감사했습니다. 정말 많이 사랑하고 존경합니다. 오늘 저희 인사드립니다. 알러야드 소식을 가지고 나와 있는데요. 나오셔서 함께해 주시는 동안에 제가 우리 친구들한테 먼저 얘기 좀 자, 좀 일어나주세요. 잠깐 자, 우리 부모님들께 감사의 인사 한번 해볼까요? 자, 우리 큰절을 못하지만 아직 고개를 푹 씻어서 감사의 인사 한번 드려볼게요. 차렷! 인사! 우리 부모님 감사합니다. 감사합니다. 네, 우리 부모님 감사합니다. 앉아주세요. 네. 다음은 상의력상 시상이 있겠습니다. 통영하는 어린이는 앞으로 나와주세요. 김찬솔 신태영 이태윤 창의력상 이름 박정민 남들과 다른 창의적인 생각으로 새로운 가 재층을 발휘합니다. 상상의 나래를 활짝 펴고 새로운 미래를 향해 멋지게 날아오는길 바라며 이 상장을 줍니다. 2019년 2월 20일 한솔 유치원장 김찬솔 내용은 같습니다. 신태영 차렷 원장님께 인사 부모님께 인사 자리로 돌아가주세요. 다음은 마지막 상인 과학상 시상이 있겠습니다. 호명하는 어린이는 앞으로 나와주세요. 이어서 이어서 두 개가 랑랑랑 셀퍼주님의 선진한 점이 있겠습니다. 자, 파랑하는 지혜솔과 친구들 랑랑랑 너무 예쁘고 멋진 지혜솔과 친구들아 따뜻한 공간에 부모님의 손을 잡고 초롱초롱한 부모님 병아리처럼 귀여운 너희들을 만난 낙부대 같았는데 다음은 졸업생들의 조작가 제창이 있겠습니다. 졸업생은 누구 자리에서 일어나주세요. 재원 오랜 시간 함께한 선생님 친구들 모두 고마워요 고마워요. 그동안 상쾌한 기억과 추억들 모두 잊지 않을게요. 지금은 우리가 헤어지지만 언젠간 꼭 다시 만나요. 안녕 안녕 두 손을 흔들며 선생님 친구들 안녕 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 두 손을 흔들며 고수고 안녕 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 두 손을 흔들며 고수고 안녕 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 다음은 왕과 직장입니다. 부모님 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 부 튼튼한 마음 튼튼한 생각 튼튼한 우리들의 꿈을 꾸는 한소유치원 우리 나란히 붙어봐 하나 둘 셋 하나 둘 셋 사진 찍고 난리야 어 누구? 혜윤이 어딨어 고생하셨어요 어디를 봐야 될까요? 사진 보세요 사진 사진 찍고 난리야 하나 둘 셋 예상아 잠깐만 선생님이랑 둘이만 좀 해주세요 예상아 이리와 잠깐만 기다려줘 여기 봐 하나 둘 셋 이거 조금만 내려 얼굴 가려지잖아 오케이 한 번만 더 한 번만 더 아이고 왜 이렇게 무랬어 안녕하세요 모르겠어요 저도 모르겠어요 Reno 둘레장기 고무들놀이 발툭 방지 방타기맥타기 놀다 이메일 나무나 짧아 둘레장기 고무들놀이